สวัสดีค่ะ มื้อนี้อีหล่ากะมาขออัปเดตอาการนะคะ ตอนนี้อีหล่ากะออกจากโรงพยาบาลแล้วเด้อค่ะ หมอกะให้ยามาทานอยู่บ้านนะคะ ขอบคุณทุกความเป็นห่วงเลยนะคะ งานใหญ่ขนาดนี้ สิบ่ให้อ๊ะอายออกมาร่วมนำได้จั่งใด หอบเสื้อผ้าลาโรงพยาบาล ขับรถกลับบ้าน โอ้โห ใจเอาเหมือนกัน อ๊ะอาย สกุณาพร สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกันนะ มาพบพ้อกันเช้ามื้อนี้เป็นคลิปทำอิด โอ้ อากาศมื้อนี้ก็ค่อนข้างว่าดี มันจะบ่มีฝนแน่นอนถ้าเป็นแบบนี้นะ เนาะ เป็นแบบนี้นี่หมายความว่ามันจะบ่มีฝน ท่านผู้ชม มันจะเป็นฟ้ามืดอึมครึมลักษณะแบบนี้อยู่ ก็คิดว่าเนาะ ก็คิดว่ามันจะเป็นแบบนี้ตลอดมื้อก็แล้วกันเด้อท่านผู้ชมเนาะ มาพบมาพ้อกันเช้านี้ สิพาทุกคนไปติดตามเรื่องราวข่าวสารเกี่ยวกับน้องอ๊ะอาย ที่เข้าโรงพยาบาล หลายคนก็ว่า โอ้ย แล้วอ๊ะอายจะตื่นทันหรือบ่ อ๊ะอายจะมางานพ่อจ๋าทันหรือบ่เนาะ หลายคนก็คิดว่าอ๊ะอายจะได้ขึ้นเวทีนำ แต่ว่าปรากฏว่าคิวอ๊ะอายบ่มีขึ้นเวทีมื้อวานนี้ แต่ว่าถึงอย่างใดก็ตาม ท่านผู้ชม ก่อนที่งานจะเริ่ม ก่อนที่งานจะเริ่ม อ๊ะอายก็ได้ออกจากโรงพยาบาลเป็นที่เรียบร้อยแล้ว อ๊ะอายออกจากโรงพยาบาลเป็นที่เรียบร้อย โอ้โห ท่านผู้ชมเอ้ย และงานมันใหญ่ขนาดใด แล้วเป็นแนวใดเนาะ เดี๋ยวจะพาทุกคนไปชมกันแล้วกัน แต่ว่าถามว่าอ๊ะอายออกมื้อวานนี้ดี 100 เปอร์เซ็นต์บ่ ก็บ่ดีเด้ ตอนอยู่หน้างานมื้อวานนี้ก็มีหลายคนเป็นห่วง มาจับมือถือแขน จับตนจับตัวก็ยังฮ้อนฮนๆ อยู่ท่านผู้ชม ก็ยังดีที่ว่าใส่หมวกเรียบร้อยแล้ว คันบ่ใส่หมวกนี่ไปนั่งตากหมอก เบิ่งเขาเจ้าจัดรายการมื้อวานนี่นะ มันก็มีโอกาสสิกลับคืนมาเป็นใหม่ แต่ว่าก็ยังโชคดีเนาะ ที่น้องใส่หมวกไว้แล้วกินยุกกินยา และน้องก็บ่ได้ขึ้นโชว์ลีลาแต่อย่างใด เพราะว่าน้องบ่สบาย ได้แต่นั่งอยู่ทางด้านหน้าเวที ชมพ่อ ชมย่านุ ชมน่ะ ศิลปินคนต่างๆ แต่งตัวเป็นสาวงาม โอ้ย บอกได้เลย ทุกคนเอ้ย ผู้ใดบ่เบิ่งมื้อวานนี่ถือว่าพลาด จนจำบ่ได้ว่าผู้ใดบอสนก พงศกร ซ้ำนะเนาะ จำบ่ได้เลย ข้อยก็ได้ เอาจั่งซี้ซะ รายละเอียด ให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน วินาทีน้องอ๊ะอายออกโรงพยาบาล วินาทีที่ไปเบิ่งสภาพก่อนงานว่ายิ่งใหญ่อลังการงานสร้างขนาดใดเนาะ ให้ทุกคนไปชมคลิปนี้พร้อมๆ กัน พงศกรครับ ตอนนี้อยู่กับบ่าวเบิร์ด นครินทร์เด้อพี่น้องเด้อ พี่น้องครับผม ตอนนี้ครับบ่าวเบิร์ดยืนอยู่ที่บริเวณสถานที่จัดงานในค่ำคืนนี้นะครับผม เป็นงานประกวดนางฟ้าเสียงวิหคนะครับผม ค่ำคืนมื้อแลงนี้ ชมคอนเสิร์ตจากชิงช้าสวรรค์นะครับผม น้องๆ โรงเรียนเทศบาล 6 นครอุดรธานี พร้อมกับคอนเสิร์ตพี่นิด พรอำนาจ เต็มวงเต็มโชว์นะครับผม งานมื้อแลงนี้จวดจาดฟาดเบิ่มพี่น้อง พี่น้องเบิ่งเวทีพี่น้อง อันนี้เป็นเวทีประกวดนางฟ้าเสียงวิหคนะทุกคน พี่น้องเบิ่ง เฮ็ดคักเฮ็ดแน่พี่น้องเอ้ย บอสนกเฮ็ดคักเฮ็ดแน่พี่น้อง สมหน้าสมตาให้พี่น้อง ตอนนี้ทุกๆ แผนกนะครับผมกำลังเช็คระบบเตรียมความพร้อมนะครับผมในการจัดงานในค่ำคืนนี้นะครับผม ตอนนี้กำลังลงเต็นท์นะพี่น้อง มีเต็นท์ด้วยนะครับผม มื้อนี้มีเต็นท์พร้อมพี่น้อง มาร่วมกันร่วมงานมื้อแลงนี้บ่ต้องย้านฟ้าเปียกฝนดอกพี่น้องนะครับผม แม่นฝนสิตกก็บ่เปียกย้อนพี่น้อง เพราะว่าหัวหน้านกเฮาสั่งเต็นท์มาลงเรียบร้อยแล้วนะครับผม ไปยังพ่อ ย่านเปียกจะได้พูดเต้น เต้น สองเต้นพุ่นน่ะ เต็นท์เต็มรถเลยพุ่นน่ะ แม่นบ่มีคำว่าเปียก บ่มีคำว่าเปียก คันบ่ไปเกียกขี้ตมเองอ่ะ เขาบอกว่าเกียกขี้ตมเอง บ่มีความเปียก แม่น พี่น้อง บ่มีความเปียก เบิ่ง ตัวจริง ปาดพ่อ เวทีจังไหนมาเฮ็ดคักเฮ็ดแน่แท้ โอ้ย ที่สุดพงศกรนี่ เล็กๆ ไม่ ใหญ่ๆ พงศกรทำ แม่ สวัสดีค่ะ มื้อนี้อีหล่ากะมาขออัปเดตอาการนะคะ ตอนนี้อีหล่ากะออกจากโรงพยาบาลแล้วเด้อค่ะ หมอกะให้ยามาทานอยู่บ้านนะคะ ขอบคุณทุกความเป็นห่วงเลยนะคะ ขอบคุณแม่ๆ พ่อๆ ที่เข้ามาเป็นกำลังใจให้หนู แล้วก็ขอให้หนูหายไวๆ นะคะ ขอบคุณทุกความเป็นห่วงเลยนะคะ ขอบคุณอาเทพอามานะคะที่มาส่ง แล้วก็ขอบคุณพ่อนกนะคะ ขอบคุณพ่อนัทแม่ แล้วก็ขอบคุณยาล่ำ ขอบคุณแม่บีนะคะ ที่มาเฝ้ามา พี่บอยด้วยนะคะ ขอบคุณแม่ๆทุกคนเลยนะคะ ที่เข้ามาถามข่าวอีหล่า ถามอาการอีหล่านะคะ ก็ขอขอบคุณหลายๆค่ะ อีหล่าได้กลับบ้านแล้วนะคะ ยาแก้เจ็บคอแล้วก็ยาแก้ยาลดไข้อะไรเยอะแยะ รับผิดชอบบ่สิรับผิดชอบบ่ ให้กินให้นมเองดีกว่า นะ อันนี้คือก่อนที่งานจะเริ่มท่านผู้ชม เป็นงานยิ่งงานใหญ่ เว้าตามซื่อว่าส่ำกับงานวัดงานหนึ่งนะ ส่ำกับงานหมู่บ้านงานหนึ่งนะ บางทีงานหมู่บ้านงานหนึ่งยังบ่ยิ่งใหญ่ส่ำนี้ซ้ำนะ ยังบ่ยิ่งใหญ่ส่ำนี้ แต่ว่าเนาะ แต่ว่าเสียงวิหกจัดหนักจัดเต็ม และตั้งแต่ข้อยเห็นมานี่ปีกายข้อยก็ได้ติดตาม ปีนี้ข้อยก็ติดตาม ซึ่งปีนี้แตกต่างจากปีกายนี่อย่างสิ้นเชิงเลย แตกต่างจากปีกายอย่างสิ้นเชิง แบบบ่เห็นฝุ่นเลยทุกคน โอ้โห ก็ถือว่ามาตรฐานสูง มาตรฐานสูง เก่ง ไผจะไปคิดไปฝันว่าเสียงวิหกจะสามารถเฮ็ดงานแบบนี้ออกมาได้ แต่ข้อยก็คิดไว้ในใจเด้ ปีหน้าฟ้าใหม่นี่เฮ็ดแนวนี้บ่ เชิญกะเทยทุกวงหมอลำอยู่ประเทศไทย ส่งตัวแทนเข้ามาประกวด แล้วก็เงินรางวัลก็ซัดเอาจัก 50,000 แบบนี้นะ มันคงจะสนุกสนาน แล้วก็จะคักกว่านี้ ข้อยเบิ่งมื้อวานนี่แหละ โอ้ เบิ่งไปเบิ่งมาแล้วก็ เฮ้ย คล้ายๆคือการประกวดนางงามระดับจังหวัดพุ้นเด้ โอ้ เนาะ แต่ว่าสิไปเว้าเรื่องนั้น เดี๋ยวเอาไว้คลิปหน้า เดี๋ยวเอาไว้คลิปหน้า สิพาทุกคนไปชมบรรยากาศวินาทีประกาศมงลงผู้นั้นมงลงผู้นี้ บอสนก บอสนุ จะโดดเด่นเพียงส่ำใด ก็เอาไว้ เดี๋ยวคลิปหน้าข้อยจะมาเล่าสู่ฟัง แต่ว่าคลิปนี้นี่ ก็ผู้ใดที่เป็นห่วงเป็นใยลูกสาวอาอายเนาะ ก็คงจะสบายอกสบายใจแล้วแหละ ลูกสาวออกมาขอบอกขอบใจขอบบุญขอบคุณทุกภาคส่วนเลย ทั้งพ่อพ่อแม่แม่ ทั้งอาทงอาเทพ ทั้งญาลงญาลำ ทั้งญานุ ลาวขอบใจตอนนั่งอยู่ในรถ กำลังขี่รถออกจากโรงพยาบาลมา อันนี้เป็นศิลปินผู้หนึ่งที่มีความรับผิดชอบ เป็นศิลปินผู้หนึ่งที่ฮักหอมเชื้อเผ่าพงศ์พันธุ์ ฮักหอม FC แฟนคลับ ฮักษาน้ำใจ FC แฟนคลับ เพราะว่าเพิ่นก็ฮู้แหละ เพิ่นเจ็บ เพิ่นป่วย เพิ่นบ่สบายเนี่ย FC แฟนคลับก็ตั้งตารอคอยส่งกำลังแฮงใจไปให้ เพิ่นพอเอาไข้เอาดี เพิ่นก็บ่ลืมบุญลืมคุณ ที่จะขอบอกขอบใจทั้งอันน่ะ FC แฟนคลับที่เป็นห่วงเป็นใย อันนี้คือจิตใจของอาอายเนาะ ก็ถือว่าเป็นเรื่องดี คนแบบนี้ควรที่จะส่งเสริมเนาะ ท่านผู้ชม FC แฟนคลับ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้อีกคลิปหนึ่งก็แล้วกันตอนเช้าๆ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี